자, 아까 연주랑 똑같이 깨봉이도 기타로를 오늘 한번 해보도록 하겠습니다. 기가 덮인 애들은 깃털이 좀 있죠? 이렇게 깃털을 이어파우더를 써줍니다. 이어파우더. 이렇게 넣고 조물조물 는 털 쪽으로 뿌리 쪽으로 잘 닿게 조물조물. 또 반대쪽도 넣어줍니다. 조물조물. A few moments later. 충분히 조물조물 해준 다음에 먼저 발랐던 쪽으로 파우더가 들어갔죠? 살을 찝으면 안 되니까 조심조심히 뽑아줍니다. 이렇게. 홍지TV 구독, 좋아요. 홍지TV 구독, 좋아요. 그래도 아프지 않게 뽑기 위해서